วัสดีครับ มื้อนี้ก็มาพ้อกันคือเก่าครับ กับคลิปเรื่องเล่าขนหัวร่วง EP ที่ 2 นะครับผม เรื่องมันมีอยู่ว่า ในคืนมื้อหนึ่ง เป็นคืนที่ฝนตกปรอยๆ ฝนตกรินนะครับ บ้านเฮา มื้อนั้นผมก็ได้ออกไปกรีดยางคือเก่าตามปกติ ผมก็ขี่รถออกไป ก็แต่งข้าวแต่งของแต่งหยังเรียบร้อยแล้วครับ ประมาณเที่ยงคืนนี่แหละครับ เที่ยงคืนเศษๆ ผมก็ขับรถออกไป พอจะไปฮอด เป็นทางที่จะไปสวนยางนะครับ มันจะเป็นป่าแบบป่ามืดทึบสองข้าง แล้วมื้อนั้นเป็นคืนเดือนดับ รู้สึกว่าอากาศมื้อนั้นน่ะ เป็นเย็นปกติครับ อากาศนี่เป็นเย็นๆ เย็นผิดปกติ ผมก็ขี่รถไปบ่ได้เอะใจหยัง แล้วในจังหวะนั้น ผมก็ส่องไฟไปพร้อม ไปพ้อเขียดตัวหนึ่ง เขียดโม่ นั่งกระจ้ออยู่ถนน ผมก็ได้ลงรถปั๊บ ลงรถออกไป ทำการย่างไปคุบเขียด คุบปั๊บ จับขึ้นมาได้แล้ว ผมเลยเอาใส่ในขวด ขวดที่ผมเจาะหูไว้นั่น ในรถ ใส่ขวดไว้ ปิดฝา เอาใส่ตะแกรงรถไว้คือเก่า แล้วทีนี้ก็เลยย่างมารถ พอแต่ย่างมารถปุ๊บ ตอนนั้นผมเริ่มเอะใจแล้วครับว่า เฮ้ มันเกิดอิหยังขึ้นวะ ผมเริ่มรู้สึกบ่ดีแล้วครับ เริ่มรู้สึกบ่ดี บ่ทันโดนก็มีลมพัดมาเบาๆ พัดวิวมา ได้กลิ่นข้าว กลิ่นลอยเข้าดังปั๊บ เหม็น เป็นกลิ่นเหม็นที่แบบ ตอนนั้นผมก็ยังบ่ทันได้เอะใจอิหยังอยู่ ผมก็เลยก้าวขึ้นรถ ขึ้นขาหนึ่ง ปั๊บเข้าไป กำลังว่าสิสตาร์ทรถปุ๊บ ยกขาอีกขาหนึ่งขึ้นนะครับ พอได้ยกขาข้างที่ว่าสิสตาร์ทรถ กลิ่นนี่แฮงกว่าเก่า พอได้ถือกลิ่นปั๊บ กลิ่นเข้าปุ๊บ เปิดไฟหม้อแบตที่ว่าผมไปส่องเขียดเมื่อกี้นะ เปิดขึ้นมาใหม่ปั๊บ ส่องไปซ้าย บ่มีหยัง ลมก็พัดมาคือเก่านะครับ มันพัดมาเบาๆ บรรยากาศมันก็เป็นคืนที่มืด มันก็วังเวงแหน่จักหน่อยนะครับ เพราะว่าตอนนั้นก็อยู่ผู้เดียวพร้อม รู้สึกใจบ่ดี ตอนนั้นน่ะ หางตาผมก็มองไปเห็นกระจก กระจกอยู่ฝั่งนั้น ทางขวามือเฮาน่ะ หางตามองไม่เห็น ใบไม้มันก็ดิ้นๆ ในกระจก สาดไฟไปหาปั๊บ บ่เห็น อันนี้พอแต่ลมเริ่มนิ่งๆ แต่ว่ากลิ่นมันดันแฮงขึ้น แฮงขึ้น รู้สึกใจบ่ดีแล้ว ผมก็ได้ยินเสียงเขียดเต้นในขวด พกๆ ในใจที่ว่าเฮา มันกำลังคิดอยู่นะครับ ผมก็ระแวงงวกไปหาเขียดอยู่ในกระปุก ไปเห็นเขียด รู้สึกสบายใจขึ้น แต่ว่ากลิ่นก็ยังคือเก่าอยู่ ผมสงสัยว่ามันกลิ่นหยัง ตอนนั้นหัวใจผมสั่นอย่างแฮง เต้นตุบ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  เหงื่อนี่ซัดออก ซัดออก กลิ่นมันแฮงขึ้น แฮงขึ้นเรื่อย พอได้ผมตัดสินใจ นี่แค่นี้ผมตัดสินใจเด็ดขาดเลย งวกลงไปแบบฝั่งด้านขวา ครับ ก้มลงไป พอผมมืนตาขึ้นเท่านั้นแหละ แม่งเอ้ย เหยียบขี้หมา